ខ្ញុំបានមកដល់ផ្ទះអ៊ុំស្រីនិងអ៊ុំប្រុសហើយបាទនេះភូមិឪពុកគាត់អូដើមត្នោតនេះខ្ពស់ខ្ពស់មែនតើនេះបាទដើមត្នោតច្រើននៅក្នុងភូមិគាត់បាទអូយផ្ទះស្អាតផ្ទះបុរាណបាទផ្ទះនេះអាយុជាង100ឆ្នាំហើយបាទខ្ញុំចូលចិត្តភូមិរបស់អ៊ំខ្ញុំហ្នឹងណានេះដើមខ្វាត់បាទមកដើមនេះខ្ញុំឈប់ឡានក្រោមដើមខ្វាត់បាទនៅខាងលើមានផ្លែខ្វាត់បាទតែប៉ុណ្្នឹងតាអ៊ំមានច្រូតទេអ៊ំលើនេះអូអូហាលស្រូវស្រូវច្រូតហ្នឹងអ៊ំបាទស្រូវច្រូតកំដាជន់ស្រូវណាកូនបាទចាអូអ៊ំហាលស្រូវមុខផ្ទះណែអានេះតណើបឯអីអ៊ំការរំដួលហ៎បាទអ៊ំគាត់ហាលស្រូវនៅមុខផ្ទះបាទគាត់ទឹមច្រូតបាទហ្នឹងស្រូវថ្មីហើយស្រូវផ្ការំដួលបាទនេះម៉ាស៊ីនបោកហើយអ៊ំហើយពីច្រូតទៅមកគេច្រូតច្រកគ្រាប់ដីឲ្យទៅមកសម្បើគេចំស្រែនោះបាទបាទតែយ៉ាងឡើយហ្នឹងគេច្រូតហើយទៅមកចេញគ្រាប់មកចេញគ្រាប់ទៅមកយកដាក់គ្រាប់មកហាលទៅមកបាទបាទនេះគេហៅថាវីស្រូវបាទអានឹងវីអញ្ចឹងអ៊ំហើយពេលយើងប្រែស្រូវក៏យើងវីអញ្ចឹងដែរបាទអានឹងគេហៅវីស្រូវហ្នឹងបាទយកដៃវាមកវីគ្រាប់ស្រូវហ្នឹងឲ្យវាស្មើគ្នាបាទកុំឲ្យមានក្រាស់មានស្ដើងបាទក្រោយបន្ទាប់មកទៀតដល់យើងមកចង់ប្រែស្រូវត្រឡប់ស្រូវក៏យើងមកវីអញ្ចឹងដែរបាទវីអញ្ចឹងទៀតបាទហ្នឹងហើយចាស់ពីដើមតែនិយាយថាទៅវីស្រូវទៅប្រែស្រូវអីហ្នឹងបាទផ្ទះគាត់នៅប្រើកទេលស្លឹកណោតហើយគាត់ត្បាញខ្លួនឯងទៀតបាទបងប្អូននេះតែឥឡូវភាគច្រើនប្រជាជនភាគច្រើនគាត់លែងសូវប្រើអាហ្នឹងហើយគឺប្រើស្បៃបាទស្បៃពណ៌ខៀវគេយកទៅរាំងអីហ្នឹងបាទស្បៃលីឡុងបាទអានឹងហូបឆ្ងាញ់ណាស់ឆ្ងាញ់ណាស់កំអស់គាត់ឯងមកអត់រៀបយកទៅឆ្កាញ់ផ្សំអញអីគេអ៊ំនេះជ្រក់ក្រូចវាបងអូនេះគេប្រាប់ខ្ញុំសិនមិញថាគេមានជ្រក់ក្រូចសើចឥឡូវអ៊ំធ្វើហ្មងខ្ញុំធ្វើឲ្យចឹងឲ្យស្អាតចឹងបានខ្ញុំស្ងោដាក់ស្បឹកចុះអានេះធ្វើម៉េចបានដល់ប៉ុណ្ណឹងអ៊ំអានេះអូនេះស្ងោសិនណោះស្ងោឲ្យបានយកទៅឆឹងតបោកឲ្យស្ងោឲ្យឆឹងចឹងហើយបានយកដាក់ជ្រក់ឲ្យជូរទៅចាត់ទេតាមួយចាត់សបកក្រៅចេញហ្នឹងឈ្នៀងបាទនេះប្រពន្ធខ្ញុំគាត់ទិញត្រីមកចាក់ចូលឈ្នៀងហ្នឹងចឹងបាទនេះផ្ទះបាយគាត់បាទគាត់ប្រើស្លឹកត្នោតហើយផ្ទះស្នាក់ផងគាត់ប្រើផ្ទះក្បឿងហើយនឹងជាងឈើបាទផ្ទះគាត់ផ្ទះបាយហើយនឹងផ្ទះគេងនៅដាច់ពីគ្នាបាទតែគាត់មានធ្វើចដាលឆ្លងបាននៅកដាលបាទនេះកន្លោះនេះបាទអ៊ំប្រុសគាត់ពុះអោសបាទយកទៅធ្វើម្ហូបយកទៅដុតដើម្បីធ្វើម្ហូបបាយថ្ងៃហ្នឹងបាទគាត់មានបច្ចុប្បន្ន73ឆ្នាំហើយគាត់នៅអាចធ្វើការអញ្ចឹងបានហើយរាល់ថ្ងៃគាត់នៅផ្ទះតែពីរនាក់យាយតាទេបាទអ៊ំស្រីអ៊ំប្រុសកូនចៅគាត់ទៅរកស៊ីនៅបាច់ពីគាត់ទាំងអស់គ្នាបាទនៅឆ្ងាយពីគាត់ណាគាត់នៅតែពីរនាក់យាយតាទេបាទហើយអ៊ំពុះអញ្ចឹងរហូតទៅអ៊ំពេលអស់ពុះអស់ពុះទៅហើយបានបងៗមកគាត់ដល់ការងារធ្ងន់ថ្ងៃមុនហ្នឹងគេច្រូតហ្នឹង
คือยกเชื้อให้ผมใบเตยหาเจ้าให้ผมปวดตัวจังอัดเรียบให้มองมาตัดดอกให้เนี่ยเด้อเราเคยสบายหนึ่งเละตาเสียระวังคนน้อยกที่เหื่อมรุ่ยเราเคยเลิกดักมอเตอร์ที่เจ้าระวังตั้งเละตาเสียเจ้ามันโหเกนี่มาว่าเมียนอย่างสอบท้ายจะเถอยปกอยเทียมไตเตนะสรุปใบเตยให้พี่ปองปูมาหนังก็นั้นเจ็ดกระดาษเรียบร้อยแล้วให้ยาบอดไงมันใช่ไอ้ทุกคนไงถึกลูกค้าโอ้สันใดแต่ตอนจ่าผมเดี๋ยวตำกาบ้านอมนี่ดาวมันน้อยที่บ้านในจะเฮียงแต่ก่อนอันนี้ไตรเนี่ยอมดาวมันค่อยเนี่ยไปขมายอ่ะชุดดาวมันเรียกตุ้ยๆไหมปันไตรบ้าบ้าโอ้ให้โฮปเตอร์ไปไอ้มันได้อมได้สั่นเลยโฮปการ์ดเลยอ๋อจะทั้งน้ำเหรอบ้าบ้าอมมีดามโครเจ็ดบ้านหนูตูตะลือสระเออเลือสระหนูบ้าพลายดอลเลยโครนี่โครจองสะบ้าสะสะบ้ามีนกับบัดนั่งบัดไทยว่ะบัดไทยนี่ปุ๋ยว่ะอกมูลว่ะทมทมเจ้มือยมสะมวยบางคนนะกำลังยมนั่งอมหมดนะองประจุนจัดไว้ก็ปุ๊บบ้านนะบ่าไอ้ยมมือยมสะมือกาดอนโอ้เนี่ยเรื่องกาดิมาประทายใบคอมยีหลังคลังมาหนอดใบไม่ยีหลังทำไม่ใบโอ้ว่ายมอาปุ๊บบ้านแล้วไม่เนี่ยกาดไม่จะให้หนอดปุ๊บตาอาเมื่อกี้โอ้ว่านี่ดาวมีแก้อมเหียงสรุปปุ้นไงบ้าไม่ชวายอ๋อไม่ชวายอ่ะบ้าแล้วมันปูสูงไงยงความปรังละคลังเหมือนดาวมุ้ยความอย่าเดี๋ยวกินเนี่ยวัดไอ้เจ้ปล่อยนะชวายเตี๋ยตรายได้ตัดไอ้เดี๋ยวนี่ทอดโอเคตัดไอ้เดี๋ยวบางคนปูบานสรุปแล้วเนี่ยจำเนียงอาจปูออกบ้านได้บางคนยมอะไรเย่ในปูบ้านโอเคปันนี้เท่าไม่อมตู้จริงนั่งไงน้องอ่ะฉีดตัวโตมาบานให้เขาหน่อยเด็กก้อนมาเวียสรัวนะเติมมืออมกอดเธอไอ้คลาบามโหมโอ้บ้า
ทอมโฮบไอ้เก้อมตะนองแม่หอยหอยหอยนั้นหอยดำบายก่อนโอ้ดำบายหอยยักษ์ตัวน้อยนี่บ่าเตียบายอมนึกข้างเลอบ่าบ่านี่กดดำบายบ่านี่บ่าสังเรจอ่ะจึงนึ่งปิ้งนึ่งไอ้แรงจังเปรอะเอาให้บ่ากดนึ่งเมียน่ะนั่งสระปะยูบ่าละบ่อเตียบายอ่ะบ่าโอ้บ่านี่แจงแจงกดนี่สลักสลักสลักมาจ้าอ่ะสลักแกรบยูนะอมสลักนี่ดึงนึ่งทำไมได้เนี่ยเวียนนอครองเตียงเตียงปกเลยนะครับเมื่อตอนนอกราอ่ะครางพอยออนเมื่อไหร่ย้อนได้ครางพอยย้อนสมาร์ทหลักโดงเหมือนอย่างนั้นสลักไอ้เกสหลักจ้าหลักเหม็นจ้าไอ้อมเอ๊ะดังสลักไอ้เกสเกลือเสียบอ่ะอมอ่ะยอมมาแรงขึ้นไอ้เนี่ยก็ยอมมองการน้องตามวยนั่นไรนี่เราก็ได้เอาหลักยิงเต็งขึ้นไอ้หลักแต่ใส่นี่เราใส่โบราณอยู่เลยใส่ยืงอ่ะใส่คุ้มใส่โบราณนั่งคุ้มใส่ยอมมองกิเดียดังเธอเนี่ยเธอสับจั่วละมาจั่วละได้กระบาดมึงไอ้มือดอกดักไปเรียบอ่ะน้องมันดังบาสลักไอ้ได้ได้มากดเต็งปีเก้แบบเวียดโดยสลักเชเรติสลักจ่าติมาแต่ยมทำเหมือนสลักจ่าได้สลักจ่าเหมือนจังได้อันนี้บาวิสเดียงสลักนาวจังสาดเวียบแต่แบบอุ้มเชิงทุกนี้ไปอ้อยทุกดาวนั่นนั่งเหม็นโอ้กอดเลยเนาะเราไปเอาให้มันโดมันด่านนั่งเหรออัดไอ้ของดาวนั่งอัดได้ไปแชร์ดองเจียงเจ้าไปยัดเนาะโอ้กอลไปหาพอดปิงเจียงมาเอามาบ้าบ้าไอ้เกติเอาเมื่อยมอัดสกอลนั่นเนี่ยเก็บทนาวเหมือนกระดับเวียนกระดับไอ้วันเก็บจอบจังต้องโบกสายดังลางไปนะรับตังนะอ๋อนั่งด้วยตะกับออโต้เหมือนติดนะนั่งตะกับออโต้เหมือนติดจ้าเงียบเก็บโอ้บองโอนบานนี่เหรอเจียดเงียบเก็บยัยเต๋อเบอร์ยังยัยปีประสิทธิ์เพียบเพียบเผอบ้าด้วยตะกับออโต้เหมือนติดจังบ้าบรรทายเวียนเหมือนสำหรับจับได้จ้าเวียนจับจับชื่อบ้าโดยตกเพศคือเธอกระดับละเอ้ยให้นั่งจังเอ้บ่าชเนียงไอ้นั่งบ่านั่งไงนั่งไงคอยจะเอาปากกอเรื่องประประเจียใส่เจียไอ้นั่งบ่าคือโยจับเทียบมาเนี่ยประสิทธิภาพเวียดดูจะตะกับออโต้มติกบ่าบ่าวงโอนสกอร์ตะกับออโต้มติกโยนเลยบ่าอันนั้นคือโดยชเนียงบ่าจับให้รัดอักสายคอยนี่ล้างอ่ะจวบมองบ่าเนี่ยสายคอยเวียเนี่ยบ่าดองเวียเนี่ยบ่าโยมอดได้สควอลเลยตำลึกตีมวยคืนอมคืนก็คืนพลายสู่อมเพลียมหมดอ๋อเลยเคยเนี่ยสมัยเลยที่เจ้าอ๋อหนึ่งสบายคนไตรสบายคนไตรสบายเงินมาสบายคนไตรโยมอดได้ลือซะอ่านนักโบราณโบราณแจ๊กจั๊กจั๊กจั๊กเมฆทรายนั่นเลยบอกให้คือจังตะสงาฉันจะดักควายตาเลียคอดักบอลคอสนาควายตาน้ำสมาร์ตบังจะเนื้อไหมคนคนขนาดนั้นจะหาตัวใบก้นไตรน้ำสมาร์ตบังจะเนื้อวงโฟนนี่คือหาตัวใบก้นไตรว่ะกอดเธอตะไปให้สงาว่ะอันนั้นมีดักเครื่องอะไรเดี๋ยวผมตำสารตำมาสั่งให้เงาตักความนาบ้านให้ดาชันยังเต้าชบอลสกอตนาวเดียวจะดักทวายนันตาเอาเธอไม่อ่านนั่งไปยิมเนื้อไปยิมเนื้อพี่ปรมรานมาไปให้ยังสรองเต้าดาชบอลสกอตนาวให้บันยาทวายเนี่ยตาเต้าบอลสรองส่งกอดตามนางเต้าส่งมอยเชียร์ไอ้นั่งดาชื้อเราไม่ยุ่งสมาบันยิมเนื้อเราครูคือมือถ้าเกิดทายยิ่งดาตามนางลุ่ยตะปายลุ่ยนั่นอันตาเลียนเลียนอันนี้ก็คือ